거의 1년 만에 더 해줘 우리들의 여행을. 어때 오늘 나? 좀 괜찮지? 응? 오빠는 아니 저런 찜질기 저런 것도 이걸로 가자. 좋아. 이게 진짜 예쁘다 하늘. 하늘 이뻐? 응. 날씨 잘 맞는데. 완전 완벽했어. 응. 오늘의 요리사. 아 직접 가세요. 아니 이렇게 나 완전 기대 중이야 오빠. 눈 맵다 근데. 이런 식으로. 핑크색이야? 완전. 맛있어? 그냥 너무 부드럽다. 출창도 난다. 맛있는데? 맛있어? 응. 미안, 더 맛있게 할 수 있는데. 진짜 맛있는데? 오늘 시험 끝난 기념 램핑. 맥주는 냉동실에 넣어놔도 안 넣나? 응. 엄청 왜? 오래 걸린댔어. 이게 새우살. 이게 응. 등심에서 가장 기름진 부위라 엄청 비싸. 아 진짜? 잘 먹을게. 응. 맛있다. 이게 더 부드럽지. 엄청 기름지다. 응. 맛있다. 엄청 화력이 세다 이거. 익은 거 맞겠지? 아 목이. 내가 뽑았던 스모크 중에 맛있는 축에 속하는 것 같아. 또 누구 해줬어? 종민이. 신나게 줬어. 그리고 끝이야. 두 번 했었어. 이건 근데 찍을 때 입었는데. 아스파라거스 맛있어. 먹어봐. 향 확 나지? 왜 내리려고 그러냐고 오빠. 뭘? 지금 나 내리려고 그랬잖아. 아 그런 적 없네. 아니 지금 날아갈 준비하고 있는 거잖아. 완벽해. 물이 좀 많은 거야 그래서. 자작한 거도 이게 낫잖아. 비주얼 여기서 있지. 업어줘야지. 차가워. 다 타버릴 것 같아. 그럴 리. 오 그러게? 오빠 완전 잘 구는데? 내가 거기 사러 구워줄게. 오! 나 부러졌어. 맛있다. 행복해. 맛있다. 지금 완전 멋있다. 신기하지? 응. 근데 우리는 저런 거 넣어가지고 안에 모양이 되게 신기해. 사이즈는 모르겠어. 근데.
고기를 먹을까? 근데 오빠 응. 나 육개장 먹고 싶어. 그래, 알아먹자. 삼척 가서 뺏어 먹자. 별 생각했어. 이거 다 인터뷰에 실어줘. 응. 맛있어? 맛있어. 왜 이렇게 맛있어? 행복했어. 홈파가 너무 재밌어. 사실 국군용이 되게 재밌을 줄 알았는데 그 이상으로 재밌어. 이거 먹어볼래? 국민만 뜯어 먹어. 청양고추 있다. 이건 뭐 하는 짓이야? 맛있는데? 어? 응. 너무 맛있어. 여은이가 오자고 해서 더 왔어요. 그래서 내려가자는 소리 혹시. 한서다 이거. 재밌어? 시작도 안 했어. 일시. 왜 이렇게 작아?